މިހާރު މިއަދު މި ކުރިއަށް ގެންދިޔަ ހަރަކާތަކީ އުނގޫފާރު ޑަބްލިއުޑީސީގެ ފަރާތުން އުނގޫފާރަށްޓަކާ ވަރަށް ބައިވަރު އެތަކެއް ޚިދުމަތްތަކެއް އެކި ގޮތްގޮތުން ކޮށްދެއްވާފަ ވާތީ، އެކަމުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މަސްޖިދު ތަޤްވާގެ ފަރާތުން މި އެކުދިން އެކުރައްވާ މަސައްކަތުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން ބޭއްވި ހަރަކާތެއް. ދެން އަޅުގަނޑު ދަންނަވާނީ މި އުނގޫފާރަށްޓަކާ ވަރަށް ބައިވަރު ހަމަ އަގު ނުކުރެވޭ ވަރުގެ ޚިދުމަތްތަކެއް އެކުދިންގެ ފަރާތުން ފެނިގެން ހިނގައްޖެ. އެއީ މި މުޖުތަމަޢުއަށް ވަރަށް ފައިދާ ކުރަނިވި އަދި ކުދި ބޮޑު މި އަދި މި ދުވަސްވީ ބޭފުޅުންނަށް ވެސް އޭގެ ފައިދާ ކުރާނެ. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ފަހަށް ވެސް ކުރާނެ ފައިދާތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަން ދެން އަންނަ ހަމަ މި ކައުންސިލް، މި ޑަބްލިއުޑީސީގެ މެމްބަރުންނަކީ ވެސް ހަމަ މިކުދިން ފަދަ ރަށަށް ފައިދާ ކުރަނިވި މިފަދަ ޚިދުމަތްތަކެއް ކުރައްވާނެ ބައެއް ކަމަށް. ދެން އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި ރަށަށްޓަކާ މި ހުރިހާ ކުދިން ވެސް މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ކާމިޔާބު ދުވަސްތަކެއް މާތް ﷲ މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަސްލު މިއަދު އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތް ބަޔަކު ބަލައިގަނެ، އަޅުގަނޑުމެންނަށް އަނެއް މިހާ އަނެއް ބޮޑު ތައުރީފެއްކޮށް، އަޅުގަނޑުމެން މި ކުރި މަސައްކަތް ބަލައިގަތީމަ. ދެން އެހެންކަމުން އަޅުގަނޑު ހަމަ މިސްކިތުގެ ހުރިހާ މުވައްޒިފުންނަށް އަޅުގަނޑު ޑަބްލިއުޑީސީގެ ނަމުގަޔާ އަޅުގަނޑު އަމިއްލަ ނަމުގަ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް މި ކުރަމުންދާ މަސައްކަތަކީ ރަށުގެ ރައްޔިތުންނާ ހުރިހާ މުއައްސަސާތަކާ ކުލަބު ޖަމިއްޔާތައް ބަލައިގަންނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާ ކަމަށް. އެކަމުގެ އަލިގަދަ ހެއްކެއް ކަންނޭނގެ މިއަދު މި ފެނިގެން މިދިޔައީ. އެހެންމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ މި މަސައްކަތް ބަލައިގަނެ އަޅުގަނޑުމެންނަށް މިވަރުގެ ހިތްވަރަކާ ސަޕޯޓެއް ދެއްވި ކަމަށްޓަކާ.